အရှင်ဘီယိုတော့ငါမိုဘိုင်းလေးဂျန်ဟီးရိုးနာမည်တိုက်တာမေးအကုန်သိတယ်ဆိုပြီးပြောကြမှတ်မိလားအေးမှတ်မိရဲ့လေငါမိုဘိုင်းလေဂျန်ဘောဥစား What အဲ့တော့ဒီခါဟီးရိုးနာမည်မေးမယ်မှန်အောင်ဖြေနိုင်တထောင်ရမယ်မှန်အောင်မဖြေနိုင်2000ပြန်ပေးရမယ်ဟာဟမ်မေးတထောင်ပေးတထောင်ရအောင်လို့လေဘယ်နဲ့တထောင်ပြည့်2000ပြန်ရအောင်ဟုတ်ပါမလားဘယ်လိုလဲဇာရှိလားအယောင်ကြီးစားချီလာတဲ့ခေါင်းကြီးတို့ရာအယောင်ငါဆိုတဲ့ခေါင်းအောင်လေးလေစိန်ခေါ်ရဲဆိုရင်တိမ်မော်ဒီတက်ခါလာလေးပတ်ဆံသွားရည်လဲမယ် A few moments later ကဲခေါင်းကြီးတို့ဟေးပတ်ဆံတော့ယူလာပြီဗျာစိန်ခေါ်လာစိန်ခေါ်ထားလာတာတာကိုရီမပြောနဲ့စမိုဘိုင်းလေဂျန်ခေါ်နေမယ်မိုဘိုင်းလေဂျန်အင်ကြီးဝက်ထားတာမိုဘိုင်းလေဂျန်ခေါ်အောင်စလိုက်နော်စပြီစပြီအယောင်ဒီမရဘာရောအယောင်ကိုကြီးဟိုလာအဲ့ရဘာရောအယောဟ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 ောကိုမပထမပုံရှိသေးရဲ့ဘာလို့ရောမင်းကပုံနေကဘာမှလည်းမပေါအောင်ခဏလေးအဲ့ရဘာကြီးတော့ဒါကြီးလားဘာကြီးတော့ဟာအယောအယောကြီးကိုကြီးတော့ဆက်စားမဖြစ်ကြအောင်ဘာဟောကြီးအယောတစေကိုအယောခဏလေးချင်းကမဆောင်တောင်းနေချင်းကခဏလေးအဲ့ဘာကြီးတော့ဟာအယောအဲ့ချွတ်တဲ့ကြီးလည်းကိုဘာကြီးတော့ဟာအဲ့ဘဲမွန်ဘဲမွန်ခဏလေးဘဲမွန်ဘဲမွန်ရှိပြီဆိုပြီးတော့ဖြစ်သွားတာအမှန်တကယ်ကြီးကတော်တော်ဟာဖြစ်တယ်တော်တော်စဉ်းစားယူလိုက်ရတာဖေးဖေးရောက်ရောက်ရောက်တော်စဉ်းစားယူလိုက်ရအမြင့်တဲ့အမြင့်နဲ့လှုပ်လုံးမယ်ခေါင်းကြီးတို့နဲ့ပတ်စံနေထားတာမဟုတ်လားဟုတ်တော်သေးတာတော်သေးတာဘဲမုန်းတော့ခေါင်းကြီးနိုင်ပြီဆိုပြီးကမှားလိုက်တာနှချောင်းလေးနှချောင်းအေးရောက်ရောက်အဲ့ဒါရတိတာလုံးတယ်တိတာလုံးတယ်ဟိုမယ်ဟိုမယ်စပင်းနေရောဒါဒီရောအဲ့ဒါကနဂါလို့ခေါ်တယ်တချို့လူတွေတော့ကတော့တီကောင်မို့နော်ဒီလိုလူတွေတော့ကတော့တီကောင်းပေါ့ဒါငါကငါနည်းနည်းတော့စိတ်ကဟိုဖြစ်လိုက်ဟာမင်းကိုခန့်အောင်လုံးသိနေတာမိုဘိုင်းလေးချင်းကိုကအိမ်မှာမိုဘိုင်းလေးချင်းအင်ကြီးတွေပါဝတ်ထားတာကောင်းကြီးရှုလိုက်မိုဘိုင်းလေးချင်းအင်ကြီးတွေပါကိပွတ်ထားတာအေးအေးကြိုက်လိုက်ကြိုက်လိုက်ကောင်းကြီးရှင်းလေးမိုဘိုင်းလေးချင်းကိုတော့ဒါမျိုးပြောတာခလေးကကိုရစားတည်တယ်ဘာလို့မင်းနေတယ်ပတ်ဆက်တားလူနေတာအမှန်တကယ်ကသူကပတ်ဆက်လူချင်းနေတာပတ်ဆက်လူချင်းနေတာဒါမှမရဘူးผมมันแน่ผ่าวล่ะปุ้ยปุ้ยปุ้ยนักข่าวมันแน่ผ่าวเดียวกว่านักข่าวห่มล่ะห่มล่ะ2000ไปอโจไปบีซ่อล่ะซัดชัวซัดชัวซัดชัวซอดีเบซอดีเบมุมไลเจนก็อ้ายอ่ะโหอะบ้าดิลุงแบติโนพี่อ่ะโหนี่โนอย่างขนาดนี้อะอะเนเนลิคัดบาบีดีบอเนเนลิคัดบาเขาอยู่สนาจ๋าอ้ายอย่างบ้าร้องอ่ะခက်တယ်ခက်တယ်ဆိုရင်တိတ်မပြော့ရဲဘူးမင်းကအပီးကန်ဒီမှာမဟုတ်ဘူးရမ်းတာရမ်းတာဖွင့်တယ်မင်းမင်းပြတာလည်းမင်းရမှာခိုင်းဘာလို့ဘာလို့ပြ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 ရမှာချင်းကဂလူးမြင်နိုင်တယ်ကွာဂလူးဟုတ်လားဂလူးရှိုးကိုကြီးတို့မဟုတ်ရကြတော့ရုံးလားဒဲရမို့လားရုံးလားတူတထောင်ကောင်းကြီးတို့ဒီမှာဘလောက်တော့3ဒေါ sorry ကောင်းလေးရာမင်းကတူကပတ်စံရှားနေတာပတ်စံမရအောင်ပေးနေရတယ်ဟာယောင်ခဏဟမ်သူဖက်နဲ့ပဲပြရတာဟွာယောင်အေးဖက်ကဘာသူဖက်နဲ့တော့လုံးချအောင်ယောင်ကြီးဘဲကောက်ဖက်နဲ့တော့ဟာတုတ်နဲ့ကြောက်ဖက်နဲ့ကြောက်ဖက်နဲ့ကြောက်ဟာယောင်ဘဲကောက်ဖက်နဲ့တော့လို့ယောင်ကြီးဒီဥစ္စာခါလေးပါနေမောင်းဟာလေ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 ာအချိန်ကြတယ်အချိန်ကြတယ်အေးမူရမာရေမဖြေနိုင်သလိုမလုပ်မဟုတ်မဖြေနိုင်နဲ့မဟုတ်စဉ်းစားနေရတာမင်းပြတာလို့ဆိုတာခက်တယ်လိုက်လီယာကွာဟုတ်လားလိုက်လီယာဘူးယောဂေါင်းကြီးတို့ဖန်တရားကိုကြည့်ပြီးပြောတာနော်တောက်ရုံစကိန်းနဲ့တော့မရဘူးပေးဒေးတော်ရှိနေပြီတော်ဒီညီမလေးပတ်စံချင်တာဟာ sorry ပဲဟော်ကြီးကိုလာမဆန်းနဲ့ဟာကွာဟာကိုတီးလို့လှုပ်နေတာအေးခဏလေးခဏလေးရုပ်တော့ကျွန်တော်သိရဲ့ဒါမှမဟုတ်နှစ်ခုဖြစ်နေရ။ပထမတစ်ခုကမင်းစစ်တာ။ဒုတိယတစ်ခုကကတော်ကချာ။နှစ်ခုဖြစ်နေတာ။ဟာလေးကွာ။အဲ့လိုမျိုးမင်းစစ်တာမှလည်းသူကအဲ့လိုအချွန်တပတယ်ကွာသိ။သိရ။သိရ။ရွေးချယ်ခန့်နေပြီ။ရွေးချယ်ခန့်နေပြီ။တစ်ဖက်ကကတော်ကွာ။တစ်ဖက်ကမင်းစစ်တာကွာခိုင်း။သိရ။ခိုင်းမဟုတ်ကွာ။မင်းစစ်တာကွာ။哎呦，我刚才进来买了，完了没？哎呦耶，高妞眼睛为啥这么的了呗？背来多高妞头呀，高妞头，莫高妞头买了莫，他莫玩了钱高一木。啊，多，不是你叫了？玩了钱高一，拉米呢？蚂蚁吧？哎呦，不都拉倒啦，不都拉倒？丢，唔丢，不都拉倒唔丢？那那第一天呢，共骗来呢，老母了。ရှောင်းရမိကတော့ကောင်းနေတယ်သူကဟုတ်ဒီလက်ကတော့ခေါင်းထဲမှာပေါ်လာတယ်မရှိတော့ဘူးကအ
ูรู้อ่ะเล็บป่าเลยกว่าที่แหละไส้เนี่ยลวยโหลหมูดีอุตส่าห์ร้องงาตะเกงมันไม่มีหรอกว่ะไอ้อย่างมันไม่มีเป้น่ะถ้าคายนี่มองเออเป็ดๆชิงเป็ดๆโหดีกว่างามันไม่มีหูว่ะอะไรอ่ะรูดีโหดีเป็นทางเป็นทางเว้ยทางเว้ยทางเว้ยอ่ะมันเหลขึ้นมาเปียงไหนเนาะเลยชินซ่าชินซ่าไล่ด่าเว้ยกองยีโรอ่ะนี่แหละไอ้แม่อะบอดี้มันเปียวนี่อะบอดี้มันเปียวนี่ต้องมีหน้าตรงๆละเลี้ยวเว้ยเปียร่ากองยีโรอ่ะหน้าตรงกูนี่กูติ้มเปียวอ่ะฮ่าๆยอมไม่บ้ามากเลยมะเปียมันเปียหน่อยแม่ยอมกองยีโรบ้ามากเลยมะเปียงาบ้าแม่ป้อยใจดําๆเปียท่าเลยไอ้แม่ก้อนนี้อยู่นี่แม่บ้าแม่ใจดําบ้ามามามีอ่ะตั้งไหนอ่ะตั้งไหนอ่ะโตเนียวซ่ามาแล่เม็ดสีดีอ่ะดาบ้าแม่หูไม่ดีไม่ดีไอ้หูตะแกไม่ดีก็สวยจ้ะปุ๊มีนาเนี่ยติ่งเนี่ยมาแม่เลยเมียตะคู่กูโดเปียอูเลยกว่าบ้ามาไม่ดีหรอฮะยอเนี่ยเว้ยเป็นบ้าไอ้แม่แล้วกุญญีแม่ดีกุญญีเปียท่านี่แม่นี่แม่เลยดีอ่ะแลกุญญีเมียมะล่ะไอ้กุญญีโหเปียท่าแล้วไอ้กุญญีมาไม่ตีอ่ะเป็นน่ะค่ะเป้ๆโอ้ยอย่ามองตัวตะตะแม่ตะตะแม่ซีเซียนฮะกองนี้โดดอ่ะอสไว้มาเนเนลี่ลวยอ่ะแม่ๆนอกซ้อมนอกป้ายยောက်ล่ะเนี่ยคัดลาพี่ฮะมีคนนี่ตัดลาพี่ยะเลยกิ๊ซ่ากิ๊ซ่าอยู่กอกกอกคันสิดิชั้นน่ะขนาดนี้ป่ะป่ะพี่ฮะป่ะขนาดนี้ขนาดนี้ตีอ่ะตีอ่ะขนาดนี้ยีเก้สรยีเก้สรอู้โดดอ่ะอู้โดดอ่ะยีเก้มาตีจ้ะเนี่ยยีเก้ดิกว่ายีเก้ดิชนนี่ถั่วนี่ล่ะยีเก้ดิเนี่ยก็บอกคะยินนี่บ่าผิดเนี่ยมะล่ะแม้งงัวอีบ่ามันผิดไหนมุล่ะแม้งงัว3หูเวปาราบดูว่ามันเบแม้งงัวมา4หูไม่ป่าวมึงตัวทู่พี่แล้ว2000ยามมาบ่า2000ยามมากองทู่แล้ว2000มายีเก้เอ้ย2000ไม่ยามมาไม่ก็ไม่ก็2000ไม่ยามมาอะยีเก้นี่สอบลูนี่นี่ตีตาเลยด่าก็ปုံมันจี้เลยตีตาซีมเป็ด2000นี่มาหน้านี่ก็อยู่อย่าซีว่าตัวบาลูตะตะกูซ้อมด่าโหว่ะป้าอย่าอิงนี่เนี่ยป้ากูมีอิงนี่เนี่ยป้ากูมีนี่แม่ตะท่องเม็ดตั๋วพี่ห่าอิงนี่เนี่ยอิงนี่เนี่ยทุบซ้อมมาชิงห่าป้าโอเคๆกูแลอเม็ดกระดิไก่หาลามั้ยเนาะอ๋อกว่าซะพี่เปียดาริฉะทาไล่ปองมั้ยเนาะยีเก้ซอตะคายอป่ายตั๋วพี่ตึกไล่ดาเปียนี่เนาะตะท่องเนาะอย่าบ้าอีตรงอ่ะบ้าดิล่ะบาลีเลยมอมๆไอ้เหล่านี้อะอย่างเนี่ยผิดไหนน่ะบาชื่อเลยซอบาลาดีน่าแล้วไม่ผิดน่ะฮันส์ฮันโซฮันโซแล้วไม่ผิดน่ะอ่ะบายังดีล่ะมันไหนเหมี่ยวไม่ดีวะบายเหมี่ยวไม่ดีดาหอดเลยไดแมไดแมผิดไหนน่ะตะคู่ชื่อดิมอสโกแล้วผิดไหนมอสโกหอดหอดหลอกดิมอสโกผิดไหนเนี่ยบาลุเลยซอมอสโกสกินอ่ะหลุเว้ยซอมอสโกผิดไหนเนี่ยผิดไหนเนี่ยมอสโกกองอยู่ล่ะมอสโกล่ะหอดดิอ๋อ yes yes กองนี่โนเป้เว้ยเปลี่ยนป่าวกองนี่โหอิงเปลี่ยนอ่ะดาอิงเปลี่ยนป่าวอิงคันเลยอเม็ดอเม็ดมั้ยอเม็ดเนี่ยมั้ยส่งกูอยู่อ่ะโอเคอ่ามอสโกมาอ่ะมาดิงะมวยอ่ะดูงะมวยโดนว่ะมวยไหลเลยคันงะมวยสอคันเราปริยาปริยาบ้ามาปูมาเมียวเนี่ยเราโมบายแล้วจังมาส่วนงะมวยสรงะงะงะตาสรฟาชาฟาฟาชาฟาชาตะคู่ชื่อมั้ยอ่ะตะช้างงะมวยอ่ะตะช้างงะมวยอ่ะเราไม่สินทามีแต่ดอกฟาชาเว้ยฟาชาละฟาซาฟาซาลูกเลยพอฟาซาเว้ยฟาซาโอเคเอาล่ะตะไคร้ใหม่ไปถ่ายดิตะไคร้ใหม่ไปถ่ายดิฟาซาหุบดิงัดมุ้ยลิงกว่างัดมุ้ยลิงเฮ้ยโอ้อัสบามาอมุ้ยป่ะล่ะไอ้ยอ2000ไปไล่ดิอแม่นี่แม่เนี่ยล่ะโอ้อัสบามาอมุ้ยป่ะล่ะไอ้ยอตู้อมุ้ยงาไม่มีไงอูกูเมียนมุล่ะ2000นี่ไปไล่ดิ2000ไปไล่ดิยินเมียนมาตัวไอ้กว่า2000เนาะ2000นะจ๊ะยิ้มเปลี่ยนบาบอยกว่าอย่าอีนะป่วยทะไหนมาอย่ามากว่าเฮ้ยเหรอบาอีโดกว่าใช่แหละไปติมาลีโลใช่เหรอบาอีโดกว่าติมติมตะตุบงเนี่ยตะพี่ๆน่ะคัดลาพี่หนูกองนี่หนูกองนี่หนูต้องผิดไหนมามุมก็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 อีนะนี่ดาบานี่แล้วเช็ดซินซาแล้วบานี่นี่กูรู้แล้ว2000เม็ดนี่แกไม่สิบาไม่รู้อ่ะช่องอ้าไม่ช่องเลยติๆนี่นี่แม้ซินซาเนี่ยล่ะลูกอ่ะบาดียองเนี่ยบาผิดบาผิดไหนหนองว่ะดียองเนี่ยชื่ออ่ะดียองอ่ะเต้เต้ผิดไหนเนี่ยเต้ผิดว่ะคาลีคาลีตัวปี้มาเจอหรือไม่ย่าเหรอบาปี้มาบ่รู้บาไม่ย่าถ้าปี้มาบาเจอติ๊ดติ๊ดติ๊ดจอยมาเจอหรือไม่ย่าเหรอเฮ้ยบ่ปู่ได้อยู่ดิยองป้องไปอ่ะมาปุ้ยบ่ปู่ได้อยู่บ่ให้ยูนะนี่ฉีนี่ล่ะตะท่องไหนนี่ล่ะเนาะตะท่องไหนนี่ดิตะท่องไหนน่ะบ่แม่ตะท่องมินี่เราคัดเคเลยปုံนี่เปลี่ยนละเรางาย่าเนาะเปลี่ยนละอ่า easy going เลย
ပါလားပြီးစီကိုရင်လေဟာအစ်ချေကိုရင်မဟုတ်ပြောကျွန်တော်ပြောလိုက်ရင်ဘရာသာတို့အတွက်စပွားရင်းတော့လို့ဖြစ်နေမှာမဟုတ်ဘရာသာတို့ယဉ်ကြည့်ပြီးစဉ်းစားလိုက်ဒါရရင်ဘရာသာတို့တစ်ထောင်ပေးမယ်အဲသူများကတစ်ထောင်ပေးလိုက်ပြီးသားမကြီးတော့တစ်ထောင်အကြီးကြီးရမြန်ရသွားမြန်ရမြန်ရသွားမဟုတ်စိတ်ဝင်စားတော့ကျွန်တော်ကုန်ပြီးကနေမှပြင်မယ်ဒါကလည်းတန်းတည်ပြီးသားပါရတော့ဂျွန်ဆင်ဂျွန်ဆင
ไว้เลยจ้ะอียอมมีล่ะชุบยิ้มใหญ่ๆตัวนี่ท่าทางๆใหญ่ๆเนี่ยจี้นี่อ่ะเนี่ยจี้เหรอหน้าท้องอยู่อ่ะเหรออ้าวเหรอเก็ปาจี้โอ้อืมอืมๆๆๆโหอย่ากองนี้โหอย่าดีปုံชื่ออ่ะสรุปทีละเมียวชอบละละละกูไม่เต้กูไอ้ตัวบ้าอีโจอีแหละโจโจโจอีแหละအမေကျွန်တော်ရမ်းတိမ်ပါတော့ရမ်းတိမ်ပါနေဦးတော့ရမ်းတိမ်ပုံသေးချပြေးနိုင်ဘူးလို့ပုံရမ်းတိမ်ပါဒီဟာရောက်သေးချပြေးငါအခုနေမရှုံးသေးဘူးဒါကလောက်ွာအကုန်ရမ်းတိမ်ကလောက်ွာကလောက်ဟာတွေ့လာတယ်ကွာဟောင်းနေတော့မုတ်ကြီးဟာငါ့ကိုလုံရက်တယ်ကွာမုတ်ကြီးဟာမုတ်ကြီးဟာငါ့ကိုမင်းလုံရက်တယ်ကွာမုတ်ကြီးဟာတောင်းရမ်းယူထားတာကွာမင်းအဲ့တော့ခတ်တာမင်းရနော်ခတ်တာမင်းနေတာရတာကိစ္စမရှိကောင်းကြီးတို့ရှိသေးလားရှိသေးလားกอจี้เด้ดิมา2000นายออกพี่2000ฮองนี่โหยาบาปงนี่มีลงมีเมียนไม่ติดอูยอกถ้าเรา2000ไม่ชงน่ะเนาะหนองรอบคาจายรอบคาจายจี้ติ๋นมะล่ะจี้ติ๋นมะลิติ๋นเน่จี้ติ๋นมะติ๋นเน่2000นี่อ่ะเนเน่สิ้นม่วนซะเรา5000จี5000จี้ยะเลยกิซะไม่ชิจูอตุอะคูโลမျိုး2000ไม่2000ไม่เด้หมออตุอืม5000จี5000จี้ปงเมจินะโลมีมาเนาะโคโลมีอ่ะดิยะเลยดิรอบไซต์โดมีดิรอบไซต์ลีโดมีดิรอบไซต์โดมีมั้ยติ๋นยะล่ะติ๋นจ้ะကောင်းကြီးနောက်ပွဲကြရင်9000ချီ9000ချီအခုက2000ပဲရှုံးထားတာကိစ္စမရှိကောင်းကြီးဟိုတစ်ခါတော့သူ့စီကအများကြီးနိုင်တာအေးစီအေးစီခွင့်လုံပေးလိုက်မယ်9000ချီနော်ရတယ်အာလူကျော်နဲ့ဘလူးမောင်တွေကတော့အေးစီစီချိလို့ရတယ်ကောင်းကြီးကိုအေးစီမောင်ရပါတယ်ရပါတယ်ဘာမျိုးလူတွေလို့ပဲသဘောထားလိုက်မယ်လူတွေလို့ပဲသဘောထားလိုက်မယ်ကောင်းကြီးနောက်ပွဲကြရင်9000ချီစိတ်လားစိတ်နေโอเคနောက်ပွဲမှာတွေ့နောက်ပွဲမှာတွေ့